సంఘం తరఫున ఈరోజు బుడగజంగం కాలనీలో బియ్యం ప్యాకెట్లు పంచడం జరిగింది. ఈ బియ్యం ప్యాకెట్లను మన ప్రియతమ నాయకుడు మానవతావాది శ్రీ నారాయణ రెడ్డి గారు, మాజీ ఎమ్మెల్సీ గారు, దేవుడి వారు దాత. ఈ బియ్యం అక్కడ పంచేదానికి వారు ఇచ్చినారు కాబట్టి వారికి మా మానవతావాదుల సంఘం తరఫున కృతజ్ఞతలు తెలియజేస్తున్నాము. వారు ఎన్నో ఇలాంటి కార్యక్రమాలను చేపడుతున్నారు. ఇలాంటి కార్యక్రమాలు పేదల చేపట్టాలని మేము ఆకాంక్షిస్తున్నాము. వారికి మా సంఘం తరఫున, నా తరఫున నమస్కారాలు తెలియజేస్తున్నాను. సంఘాన్ని ప్రేమించి శ్రీ చెదిపిరాళ్ళ నారాయణ రెడ్డి ఎగ్జామ్ఎల్సీ సార్ గారు మేము చేస్తున్న కార్యక్రమాలన్నింటినీ గమనించి మరి ఈరోజు ఈ బుడగజంగం కాలనీకి ఆయన స్పాన్సర్ ఇచ్చినటువంటి ఆ స్పాన్సర్ను బట్టి వారికి రైస్ పంపిణీ చేయడమైనది. మరి నారాయణ రెడ్డి సార్ గారి యొక్క కుటుంబాన్ని అలాగనే మమ్మల్ని ప్రేమించి ఇచ్చినందుకు ఆయనకు ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తూ ఆయన కుటుంబాన్ని దేవుడు దీవించి ఆశీర్వదించును గాక. కరోనా మహమ్మారి వల్ల దేశం విధించినటువంటి లాక్డౌన్ కారణం వల్ల ఎంతోమంది అనాథలు, అనార్థులు అందరూ కూడా ఆకలితో అలమటిస్తున్నారు. ఈ నేపథ్యంలో జమ్మలమడుగు పట్టణంలో బుడగజంగం కాలనీ ఎంతోమంది నిరుపేదలు ఉన్నారు. వారికి ఒక్క పూటైనా అన్నం పెట్టాలనే ఉద్దేశంతో గతంలో కొన్ని రోజు ఒకరి దాత చొప్పున అన్నదానం ఏర్పాటు చేయడం జరిగింది. అందులో భాగంగా కొన్ని రోజులు దాతలు ముందుకు రావడంతో కొద్ది ఇబ్బందిగా ఉండే పరిస్థితి నెలకొని ఉన్నది. అయితే ఈరోజు మానవతావాదుల సంఘం ఆధ్వర్యంలో రైస్ డిస్ట్రిబ్యూషన్ అనేది ఏర్పాటు చేయడం జరిగింది. ఈ మానవతావాదుల సంఘానికి మరొకసారి బుడగజంగం కాలనీ తరఫున, మా యొక్క అన్ని సంఘాల తరఫున కూడా పేరున వారికి ధన్యవాదాలు చేస్తూ విరమిస్తున్నాను. థ్యాంక్ యూ.